చాలా బాగున్నాయి ఫ్రెండ్స్. మీరు కూడా ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. ఎప్పుడు ఆమ్లెట్ అయ్యే కాదు ఫ్రెండ్స్, అప్పుడప్పుడు వెరైటీగా ఇలాగే కూడా తినాలి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ ఎగ్ బైట్స్ చేసుకోవడానికి ముందుగా గుడ్లను పలగొట్టుకుని వేసుకున్న తర్వాత పచ్చిమిరపకాయలు, టమాటాలు, ఉల్లిపాయలు, కొత్తిమీర, పుదీనా, పచ్చిమిరపకాయ ముక్కలు వేసుకుంటే చిన్న అల్లం ముక్కలు కూడా వేసుకోవాలి ఫ్రెండ్స్. బాగుంటుంది, టేస్ట్ బాగుంటుంది. ఇవన్నీ వేసుకున్న తర్వాత కొంచెం పసుపు వేసుకోవాలి. పసుపు తర్వాత ఉప్పు వేసుకోవాలి. రుచికి తగినంత కొంచెం కారం వేసుకోవాలి, టేస్ట్కి తగ్గంత వేసిన తర్వాత మొత్తం వేసేసి కలపెట్టాలి బాగా. కొంచెం గరం మసాలా కూడా వేసుకోవాలి ఫ్రెండ్స్, టేస్ట్ బాగుంటుంది. అప్పుడు ఎగ్ బైట్స్కి ఇంకొంచెం వేసుకుంటే ఇంకా టేస్ట్ బాగుంటుంది అనుకోండి. వేసిన తర్వాత కొంచెం కలపెట్టాలి. అటు ఇటు బాగా తిప్పేసేసి ఎగ్ బైట్స్ చేసుకొని బాగా మిక్స్ అవ్వాలి ఫ్రెండ్స్, అప్పుడే టేస్ట్ బాగుంటుంది ఎగ్ బైట్స్కి. ఓకేనండి, బాగా తిప్పాలి. తిప్పిన తర్వాత తీసేసి ఆయిల్ వేసుకొని కొంచెం అది హీట్ ఎక్కిన తర్వాత ఒక్కొక్క గుంటలలో వేసుకుంటూ కొంచెం కొంచెం వేసుకోవాలి అన్నిట్లల్లో. ఇట్లా అన్నీ ఫిల్ చేయాలి. ఫిల్ చేసిన తర్వాత వేసేయాలి ఇంకా అన్నీ. వర్షం పడ్డప్పుడు ఎలాంటి ఐటెం తింటే బాగుంటుంది ఫ్రెండ్స్. మీరు కూడా అప్పుడప్పుడు చేసుకుంటూ ఉన్నాను ఫ్రెండ్స్. ఇలాగ వెరైటీగా ఆమ్లెట్సే కాదు ఫ్రెండ్స్, ఇలా చేసుకుంటే టేస్టీగా ఉంటాయి. పిల్లలకి తినాలనిపిస్తుంది కదా ఫ్రెండ్స్. స్నాక్స్ బాగుంటాయి ఫ్రెండ్స్, ఈవినింగ్ టైంలో బాగుంటాయి ఫ్రెండ్స్. స్నాక్స్ లాగా కొంచెం ఆయిల్ వేసుకోవాలి ఫ్రెండ్స్. ఈవినింగ్ టైంలో వేసేసి పిల్లలకి కొంచెం నాలుగు వేసేసి కొద్దిగా టమాటా సాస్ అది వేసిస్తే టేస్టీగా పిల్లలు తింటారు ఫ్రెండ్స్. తిప్పుకోవాలి ఫ్రెండ్స్. ఇప్పుడు అవి అవ్వగానే అటు అవగానే ఒక్కొక్కటి ఒక్కొక్కటి ఇలా ఎగ్ బైట్స్ ఇలా తిప్పుకోవాలి, చూసుకోవాలి. అంటే కాలాలి, బాగా కాలితేనే అవి తిరుగుతాయి, లేకపోతే మళ్ళీ అటు ఇటు మ్యాష్ అయిపోతాయి. కాలుతున్నాయి ఫ్రెండ్స్, మ్యాక్సిమం అయిపోతుంది. కొంచెం కష్టంగానే ఉంది తిప్పాలంటే ఇవి. ఓకే ఫ్రెండ్స్, అయిపోయినాయి. తీసేసి ప్లేట్లో సర్వ్ చేసుకొని టమాటా సాస్తో తింటుంటే ఉంటుంది ఎమ్మీ టేస్టీ సూపర్ ఫ్రెండ్స్. మీరు కూడా ట్రై చేయండి ఒకసారి. స్నాక్ ఐటెంకి బాగుంటుంది, హెమ్మీగా చాలా బాగుంటుంది టమాటా సాస్తో.